낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네, 오늘 또 디오게네스 얘기입니다. 어느 날 올림피아 경기에서 승리한 자가 아주 의기양양한 얼굴로 이렇게 말합니다. 나는 남들을 이겼소. 그러자 디오게네스가 그에게 다가가서 이렇게 말합니다. 사람에게 이긴 것은 바로 나다. 자네가 이긴 건 노예지. 사람에서 이긴 건 바로 나다. 자네가 이긴 건 노예다고. 네, 디오게네스다운 말이었습니다. 네. 자, 이번에는요. 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 대포술, 잔술, 병술, 대포술, 대포잔, 맥주잔, 소주잔, 막걸리잔, 대포집, 니나노집, 소주집, 집할 때는 사실 있네요. 맥주집, 예, 사실 있네요. 대포집, 니나노집, 소주집, 맥주집, 막걸리잔, 소주잔, 맥주잔, 대포잔도 사실 있네요. 대포잔만 사셔도 있고 맥주잔, 소주잔, 막걸리잔은 사셔도 없어요. 근데 집이 붙으면 대포집, 니나노집, 소주집, 맥주집, 사셔도 다 있네요. 네. 대포술, 대포잔, 대포집, 대포는 다 사셔도 있네요. 네. 자, 이번에는 교정, 글 교정 코너입니다. 노송. 밑동에 검버섯이 까맣게 따닥따닥 사연들 껴안고서 산허리 지켜내고 묵묵히 내려보면서, 내려보다 한 단어예요. 묵묵히 내려보면서 묵직하게 서 뛰고 있다. 수백 년을 때 수는 접두사예요. 접두사. 수를 붙여요. 수백 년 견디면서 쌓여진 이야기들 속 달밤의 성화까지 솔잎에 생이면서 계곡의 달밤의 성화, 달밤의 성화, 달밤의 애로죠. 달밤의 성화까지 솔잎에 생이면서 계곡에 흘려보내듯 힘든 내색 안는다. 산새들 날아와서 가려움 긁어주듯 옹알이 노랫소리 한시름 녹게 하니 수많은 가슴앓이도 치우대듯 씻긴다. 풍파도 물리치고 견뎌온 소탄사연 나이테 주름 속에 상세히 적어두고 지켜온 100년 세월 고이 접어 남긴다. 네, 리듬 점수 좋아요. 네. 시적 영상화 점수. 밑동에 검버섯이 까맣게 다닥다닥. 수술.
사연들 껴안고서 사내리 사너리 지켜내고 통과 묵묵히 내려보면서 묵직하게 서있다. 소술 수백 년 견디면서 쌓여진 얘기들 속 얘기들 속이라겠으니까 통과 5대5 달밤의 성화까지 솔잎에 새기면서 솔잎에 새긴다고 그랬으니까 통과 계곡에 흘려보내듯 힘든 내색 안는다 힘든 내색을 안는다 그랬으니까 5대5 산새들 날아와서 가려움 긁어주듯 통과 옹알이 노래소리 한시름 놓게 할 통과 수많은 가슴앓이도 치우대듯 씻긴다 가슴앓이도 씻긴다고 5대5 풍파도 주름 물리치고 견뎌온 숱한 사연 5대5 나이테의 주름 속에 상세히 적어두고 통과 즐겨온 지켜온 100년 세월 고이 접어 남긴다 통과 너에게 쓴다 응달지던 내 뒤란에 푸른 불꽃 너 불어넣던 그늘의 밤 잊지 못해 오랜 침묵과 외로움 끝에 원색의 아픔 심는 그 무수한 길 미친 듯 걷는다 구겨진 속옷 내 보이듯 불 꺼진 차창에 너의 영혼의 빛 창에 차창 불 꺼진 차창에 비치는 너의 영혼의 빛 내 가슴 속은 붙어요 가슴 속엔 변치 않는 꿈 살아 숨쉬고 있다 8월의 태양처럼 고독의 문턱에 띄고 서서 생의 낮과 밤 숨죽였던 사랑도 고요히 피어오르겠지 왜 문득 그 구절이 생각날까 바람이 캄캄한 바람이 캄캄 하늘 끌고 살결처럼 하얗게 피어날 폭설의 그 밤 너무나 추워 서로의 체온이 간절했지 차라리 빨려들고만 싶던 막막한 나락 속으로 언제든 따라 나설 수 있게 머리맡에 미련을 개어 놓았지 먼 훗날 껴안고 가야 뛰고 할 너와 뛰고 나의 진실을 반추하며 하고 그쳐야죠. 먼 훗날이 훗나요? 먼 훗날이 한 단어야? 없는데? 먼 뛰고 훗날인데? 먼 훗날이에요. 자, 읽어보겠습니다. 너에게 쓴다. 정주희 응달지던 내 뒤란에
응달지던 내 뒤란에 푸른 불꽃 푸르던 그늘의 밤 잊지 못해. 오랜 침묵과 외로움 끝에 원색의 아픔 씹는 그 무수한 길 미친 듯 걷는다. 구겨진 소공 내 보이듯 불 꺼진 차창에 비치는 영혼의 빛, 그냥 영혼의 빛에 넣어야지 뭐. 영혼의 빛. 내 가슴 속엔, 내 하지 말고 그냥 가슴 속엔 변치 않는 꿈 살아 숨쉬고 있다. 8월의 태양처럼 고독의 문턱에 서서 생과 생의 낮과만 밝히며 숨죽였던 사랑도 고요히 피어오르겠지. 왜 문득 그 구절이 생각날까? 바람이 캄캄한을 끌고 살결처럼 하얗게 피어날 폭설이 그 밤, 너무나 추워 서로의 체온 간절했지. 차라리 빨려들고만 싶던 막막한 나락 속으로 언제든 따라 나설 수 있게 머리맡에 미련을 겨누었지. 먼 훗날 껴안고 가야 할 너와 나의 진실 판추하며. 됐죠? 네. 자, 됐고요. 흰장미. 자, 띄어쓰기가 띄어쓰기를 자, 흰 장미와 백합꽃을 흔들며 눈같이 흰 옷을 입고 오십시오. 오십시오. 눈이 활짝 햇살이 부시듯 그렇게 희고 옷을 입고 오십시오. 희고? 그렇게 희고 옷을 입고, 흰 옷이겠지? 흰 옷을 입고 오십시오. 달 밝은 밤 있는 것 다 잠들어 괴괴한 보름밤에 오십시오. 보름밤에 오십시오. 빛을 거느리고 당신이 오시면 밤은 영원히 물러간다 했으니 어쩐지 그 마지막 밤을 나는 푸른 달밤으로 보고 싶습니다. 푸른 월광이 금시에 화닥 환한 다른 광명으로 바꾸어지는 그런 장엄하고 이상한 밤이 보고 싶습니다. 속히 오십시오. 속히 오십시오. 정녕 다시 오시마 하시었기에 나는 피와 눈물에 여러 서른 사연을 지니고 기다립니다. 흰 장미와 백합꽃을 흔들며 마주오리니 반가워 눈물 머금고 마주오리니 당신은 눈같이 흰 옷을 입고 오십시오. 눈 위에 활짝 햇살이 부시듯 눈 햇살이 부시듯 그렇게 희고 빛나는 옷을 입고 오십시오. 네.
당신이 오시기를 간절히 바라고 있다. 눈같이 흰 옷을 입고 오라. 눈 위에 햇살 부시듯 오라. 다 잠들어 괴괴한 보름밤에 오라. 그 마지막 밤, 푸른 달밤을 보고 싶다. 푸른 월광, 월광이 환한 광명으로 바뀌어지는 그런 장엄한 밤을 보고 싶다. 부디 속히 오라. 피와 눈물의 서른 사연들 안고 기다리고 있다. 흰 장미와 백합꽃 흔들며 맞을 테니. 흰옷 입고 오라. 희고 빛나는 옷 입고 오라. 희고 빛나는 옷 입고 오라. 이렇게 외치고 있는 실적 화자. 간절함이 곧 이루어질 듯하다. 독자들도 그러길. 마음 모아 기도해 주고 싶다 싶어진다. 이번에는요, 연륜. 소나무와 갈나무와 사시나무와 함께 나는 산다. 억새와 칡덤불과 가시 사이에서 서서 먼 떠나가는 구름을 손짓하며 뜻없는 휘로운 바람에 불리우며 우로와 상설에도
그대로 헐벗고 창궁과 일월과 다만 먼 그 성신들을 우러르며 나는 자랐다. 봄 가고 가을 가는 동안 벚꽃새며 꾀꼬리며 접동새도 와서 울고 다람쥐며 산토끼며 사슴도 놀고 하나 아침에 뛰놀던 어린 사슴이 저녁에 이리에게 무찔림을 보곤 한다. 때로 초부의 낯선 낯이 내 아끼는 가지를 찍어 가고 푸른 날이 내 옆에 나무에 와 번뜩인다. 내가 이 땅에 뿌리를 박고 하늘 바라보며 서 있는 날까지는 내 스스로 더욱 빛내야 할 나의 색이 푸른 가지는 위로 더욱 하늘을 받들어 올라가고 솔 사닥 사이의 뿌리는 깊이 지심으로 뻗으며 언제나 트여질 그 찬란한 크나큰 아침을 위하여 일월을 우러러 성신을 우러러 다만 여기 한 이름 없는 산기슭에 퍼지는 파문처럼 작은 내 고운 연륜은 늙어간다. 세서 서시죠 보자. 해초 과자는 소나무, 갈나무, 화시나무와 함께 살고 있다. 억새와 칫덤불과 가시 사이에서 살고 있다. 멀리 떠나가는 구름에 손짓하며 살고 있다. 바람 우로 우로면 우로 이슬과 우로 비와 이슬 우로 비와 이슬 비와 이슬 바람 피 이슬 바람 피 이슬 바람 피 이슬 상설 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 설이 눈 상설 설이 눈 상설 상설 설이와 눈
도토리 눈. 눈에 눈에 헐벗고 응? 창공과 일월과 성신의 성신을 우러르며 자라났다. 봄, 가을 가는 동안 벚꽃새, 백꼬리, 겹동새, 다람쥐, 산토끼, 사슴 등과 논일며 이리 초부 초부의 낮 도끼날 네, 살리기도 하고 하면 살리기도 하면 시달리면서도 푸른 가지 뻗어 푸른 가지 뻗고 뿌리 깊이 푸른 가지 올리고 뿌리 깊이 뻗어 더 찬란한 찬란하고 크나 큰 아침 을 위하여 일월과 성신을 우러르며 이름 없는 산기슭에 파묻혀라.
연륜을 늘려 가고 있다. 이게 연륜이야. 마치 숲속 소나무 큰 소나무 아무 이야기를 듣는 듯하다. 그 소나무 연륜처럼 더욱 높아 가고 깊어 가는 한 인간의 연륜을 만날 수 있어. 마음이 숙연해진다. 마음이 숙연해진다. 숲 진달래 붉게 피고 두견새 녹음 따라 꾀꼬리도 와서 울고 가면 두견새 녹음 따라 숲은 새색시 같이 새그시처럼 새색시 같이 즐거웠다. 우거진 녹음 위에 오락가락 검은 구름대 까몰리고 위어 성난 하늘에 우르르르 천둥이 피바람에 파란 번개불이 질리고 하면 숲은 후들후들 무서워서 떨었다. 찬비가 내리곤 하다가 이윽고 하늘에서 서리빨이 서고 찬바람에 우수수 누렁 나뭇잎이 떨어지며 달밤에 귀뚜라미며 풀벌레 애들이 울고 하면 숲은 쓸쓸하여 숲은 한숨을 짓곤 하였다. 부연 하늘에서 한방눈이 내리고 눈 위에 바람이 일어 눈포레가 휩쓸고 카랑카랑 맵게 칩고 다리며 별도 얼어 떨고 부엉이가 와서 울고 하면 숲은 웅성거리며 오도도 떨며 참으며 하얀 눈 위에서 한밤내 울었다. 한밤내 울었다. 아, 숲을 의인화하고 있다. 진달래 진달래 피고 두견새 꾀꼬리 와서 울면 새새 시같이
새색시 같이 즐거워 하는 숲. 구름대. 천둥. 비바람, 번개, 번개불, 비 무서워, 들기도 하고. 찬바람, 찬바람, 서리발, 찬비, 찬비. 서리발, 찬바람. 네. 풀, 벌레 울고, 나뭇잎, 나뭇잎 떨어지면. 슬슬하여 한숨 짓는 숲. 한방눈, 눈포래 여로 춥고 달 별도 멀고 부엉이도 울고 부엉이도 울면 웅숭 그리며 떨면서 밤새 우는 숲 마치 숲이 인격화되어 인격화된 숲이 존재로 숲이 인격화된 존재로 성화되어 지적 과자의 감성을 그대로 감성을 서로 공유하고
같이 기뻐하고 같이 슬퍼하고 같이 무서워하고 같이 우는 존재가 되어 서로의 감정을 공유하고 감성을 보듬어 안고 있다. 시의 존재 이유도 이렇게 자연과 공감하며 감성을 나눈 세계는 미적 가치에 이렇게 자연과 공감하며 감성을 나누는 시의 천재 이유도 이렇게 자연과 공감하며 감성을 나누는 하지 않을까. 시도 이렇게, 시가 이렇게, 시가 이렇게, 시가 이렇게 자연과 공감하며 감성을 나누는 미적 가치의 그릇이 되어야 하지 않을까. 너는 오너라. 너는 오너라. 너는 오너라. 복사꽃이 피었다고 일러라. 살구꽃도 피었다고 일러라. 너희 오래 정들이고 살다 간지 함부로 짓밟힌 울타리에 앵두꽃도 오야꽃도 피었다고 일러라. 앵두꽃, 낮으면 벌떼와 나비가 날고 밤이면 소척새가 울더라고 일러라. 다섯 묵과 여섯 바다와 철이야 아득한 구름박 아득한 하늘가에 나는 어디로 향해를 해야 너와 마주 서는 게냐. 달 밝으며 의뢰에 뜰에 앉아 부는 내 피리의 서른 가락도 너는 못 듣고 코를 헤치며 산에 올라 아침마다 푸른 봉우리에 올라서면 어이어이 소리 높여 부르는 너의 음성도 너는 못 듣는다. 어서 너는 오너라. 별들 서로 구슬피 헤어지고 별들 서로 정답게 모이는 날 흩어졌던 너의 향 아우 총총이 돌아오고 흩어졌던 내 순이도 너희도 돌아오고 너와 나와 자라는 막새도 도리도 북소리도 왔다. 눈물과 피와 푸른 깃 깃발을 날리며 오너라. 비둘기와 꽃다발과 푸른 빛 깃발을 날리며 너는 오너라. 복사꽃 피고 살구꽃 피는 곳 너와 나와 뛰놀며 자라난 푸른 보리밭에 남풍은 불고 젖빛구름 뽀얀 구름 속에 종달새는 운다. 기름진 냉이꽃 향기로운 언덕 여기 푸른
잔디밭에 누워서 누워서 철이야 너는 일일일 가랑맞춰 풀필이나 불고 나는 두둥실 봉쇄 춤추며 막새와 도리와 복수리랑 함께 우리 옛날을 뒹굴어 보자. 옛날을 뒹굴어 보자. 예. 너, 우. 이 시에서의 조카죠. 떠나간 고향을 떠나간 이에게 소식을 전하고 있다. 아이들이 이렇게 소식을 전하고 싶어 한다. 북사꽃, 살구꽃, 복사꽃, 살구꽃이 피었다. 짓밟힌 울타리에 앵두꽃, 오약꽃, 피 피었다. 낮에는 볼아비, 날고, 밤이면 초적새 운다. 달 밝으면 들에 앉아 푸는 피리 소리 산봉우리에 오르면 소리 높여 부르는 소리 들리지 않느냐 별들이 정답게 보이는 날 다 돌아오라 형 아우 순이 누이 막새 돌이 복소리
도 도라 도라 눈물과 피와 푸른빛 깃발 날리며 보라 비둘기 꽃다발 푸른빛 깃발 날리며 보라 푸른 보리밭에 남풍 불고 종달새 홍달새 울고 향기로운 언덕 푸른 잔디밭 때 누워 불필이 불고 누워 나는 풀풀이 불고 나는 도동실 봉쇄춤 추는 봉쇄춤 추고 막쇠 돌이 독수리 이랑 함께 뒹굴어 보자 다시 옛처럼 평화롭고 자유롭고 행복한 시절 돌아가 보자 억압과 착취와 고통과 아픔 가득한 시절에서 탈출하여 옛처럼 포근하고 기쁨과 낭만 가득한 시절로 돌아가 돌아가자 돌아가 돌아가 보자 그래야 되지 않겠나 그런 세상이 다시 그런 세상이 되어야 하지 않겠나 자 여기까지 할까요? 네 여기까지 하겠습니다 여기까지 하겠습니다 여기까지 하겠습니다 여기까지 하겠습니다. 네.
여기까지 하겠습니다. 네. 여기까지 하겠습니다. 세실리아님 교수님 모님 안녕하세요. 세실리아님 대포술, 대포잔, 대포집, 니나노집. 아, 세실리아님 노송시심 좋아요. 아리랑님 안녕하세요. 교수님 모님 반갑습니다. 아리랑 세실리아님 아리랑님 어서오세요. 네. 아리랑님 네 세실리아님 반갑습니다. 네. 아, 세실리아님 나이트의 주름 속에 상세히 적어놓고 좋아요. 나이트의 주름 속에 예. 자 여러분 건강하세요. 행복하세요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구 문학상 두세 개 이상 꼭 받게 될 겨 믿습니다. 그리고 127세까지 건강 장수할 겨. 네. 만약 나온다면 네, 제 작곡 2곡 들려드리면서 오늘 마무리하도록 하겠습니다. 네. 자 나오실까요? 나오신답니다.